안녕, 난 올리야! 구독과 좋아요도 잊지마! 아기 상어 올리! 나 진짜 진짜 화났어! 아기 상어 뚜루루뚜루 신나는 뚜루루뚜루 모래상 뚜루루뚜루 만들기! 예이! 짜잔! 완성! 안녕, 얘들아! 내 모래상 어때? 우와, 멋진데? 나도 이거 만져볼래! 미안, 우와, 그러다가... 일부러 그런 건 아니니까... 같이 다시 만들자! 알았어! 모래상이다! 나도, 나도, 나도! 나도 만져볼래! 오... 오... 아... 어? 우찌 뭐야! 우찌 다일런말이야! 진짜 너무해! 짜잔! 너구나 내 몸에 혹을 만든 녀석이 기분이 안 좋아 보이네 그럴 땐 말이야 버블살롱에 오세요 버블버블 노래하며 오늘의 기분을 들어볼 시간 우와! 여긴 뭐하는 곳이에요? 이런 데는 처음 와봐요! 마음에 도움이 필요한 친구들을 도와주는 곳이야 짜잔! 우와! 이건 뭐예요? 올리 마음을 알려줄 도구지 저 버튼을 화가 난 만큼 눌러볼래? 이렇게요? 요만큼 화났구나! 아니요! 이만큼! 이만큼! 이만큼 화났다고요! 저런! 정말 화가 많이 났네 화가 났을 땐 올리 머리를 차갑게 식혀주는 화르르 펑펑 불꽃 샴푸가 최고지! 오! 머리가 정말 뜨겁구나! 뭐가 이렇게 올리를 화나게 했을까? 으윽! 화! 나! 나 진짜 진짜 화났어! 내가 만든 모래성 예쁘게 쌓아올려 한 번 건드려 두 번 건드려 부글부글 펑펑펑 꾸르르르 펑펑펑 못 참아 나 화낼 거야 화가 나려고 할 때 숨을 크게 쉬어봐 후! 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 하! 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 맘이 부글거리고 머리가 뜨거울 땐 멈추고 숨쉬기! 후! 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 하! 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 자! 됐다! 선물이야! 우와! 바람개비! 버블버블 바람개비야! 화가 날 땐 숨을 크게 쉬면서 바람개비를 불어보렴! 후! 후! 기분이 훨씬 나아졌어요! 머리도 시원해요! 후! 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 그래! 잘가! 음!! 어? 내 모래송. 진짜 열심히 만든 건데 아, 맞다 화가 나려고 할 땐 법을 바른 개비로 숨을 크게 올리, 너 이제 괜찮아? 응, 윌리엄, 나 괜찮아 아깐 너무 속상해서 그랬어 화내서 미안해 아니야, 윌리 그런 줄도 모르고 웃어서 미안해 우리 같이 모래섬 만들까? 어, 좋아 랄랄라, 모래섬을 만들자 안돼 우와 얘들아 고마워 덕분에 더 멋진 모래섬이 됐어 하하하하 올리 윌리엄 이디 리리 이디 랄랄라 랄라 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 놀이공원 가는 날! 여기서 버스 타고 가자! 근데 나 놀이공원에 처음 가봐! 나도! 우리 놀이공원 가서 뭐 할까? 난 롤러코스터 100번 탈 거야! 나는 솜사탕 먹을래! 와 재밌겠다! 그럼 출발! 비가 오잖아! 그럼 놀이공원은? 갈 수 있을 거야! 너무 걱정하지 마, 리리! 비가 이렇게 많이 오는데 못 가는 거 아니야? 당연히 못 가지! 이렇게 비가 많이 오는데 놀이공원을 어떻게 가냐? 너네는 우산도 없지? 나는 등껍질이 있어서 상관없지롱! 하하하하! 내 솜사탕! 롤러코스터! 놀이공원에 못 간다니! 말도 안 돼! 이 솜사탕! 대단히 못 간다니! koska what would do you think? 아 아 아니, 이게 무슨 일이니 얘들아? 친구들이랑 놀이 공간에 갈려 미그아 미그아 아이쿠 귀여워 안되겠다 일단 나랑 같이 버블 살롱으로 가자 버블 살롱에 오세요 버블버블 노래하며 오늘의 기분을 들어볼 시간 놀이 공간에 가고싶었는데 비가 와서 못 가요 저런저런 그래서 울었구나 아이고 아이고 왜 하필 오늘 비가 올까 아이고 속상해라 자자 마음이 슬플 땐 슬픈 마음을 달래주는 소나기 샴푸가 최고지 버블버블 버블 버블버블 갑자기 하늘에서 뚝뚝 피가 뚝뚝 눈물 뚝뚝 안돼 안돼 이럴 순 없어 안돼 오지마 비 뚜루루루루 뚜루루루 뚜루루루 뚜루루뚜뚜뚜 눈물이 날 땐 울어 참지 말고 편하게 울어 다 울고 나면 상쾌해 마음이 편안해 눈물방울 똑똑똑 토닥토닥 괜찮아 눈물 뚝 그치고 마음에 무지개를 그려봐 싹뚝싹뚝 완성 짜잔 자 마음에 비가 내릴 땐 이 우산을 쓰렴 이 우산 안에서는 실컷 울어도 돼 정말요? 그러다 또 눈물바다가 되면 어떻게 해요? 그럴 땐 우산 배를 타고 헤쳐나오면 되지 안돼 안녕히 계세요 꽃게 사장님 잘 가렴 아직도 비가 많이 오네 놀이공원 포스터네 놀이공원에 갔으면 신나게 놀고 있었을텐데 으아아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 아 그래도 실컷 오니까 좀 낫다 그치? 그런데 다시 눈물바다가 되어버렸는데 어떡하지 아 꽃게 사장님이 눈물바다가 됐을 땐 우산 배를 타고 헤쳐나오라고 했잖아 아 맞다 야호 해전농발을 타는 것 같아 하하하 어? 하하하하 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 이거ios 아 먹걥 redes targeting 아? 으어어어 만 between 잘混이 하아아х 그기 nombre 뭐actor 뽀! 그리고 꽃게 사장님! 아기 상어, 오늘 기분이 어때? 기분이 좋아! 아기 상어, 뚜루루뚜루 귀여운 뚜루루뚜루 가다 쏘, 뚜루루뚜루 아기 상어 우와, 예쁜 꽃이다! 안녕, 얘들아! 다져간만 해! 안녕, 올림! 안녕, 얘들아! 다져간만 해! 오늘따라 그냥 가만히 있어도 웃음이 나고 마음이 막 두근두근해! 이 기분 뭐지? 아, 꽃게 사장님께 물어보자! 버블 셀롱에 오세요 버블 버블 노래하며 오늘의 기분을 들어볼 시간 아이고, 이게 왜 말썽이지? 고장 났나? 아이고, 뭐니나! 안녕하세요, 꽃게 사장님! 올리 왔어요! 어머, 이게 누구야! 어서 와, 올리! 꽃게 사장님, 얼굴에... 너무 웃겨요! 아이고, 얼굴에 먼지가 가득 묻었네... 그래서 올리, 여긴 무슨 일이야? 있잖아요, 있잖아요! 저 오늘 기분이 진짜 좋아요! 그래? 무슨 좋은 일이라도 있어? 몰라요! 그냥 반짝반짝 햇빛도 좋고, 예쁜 것도 좋고, 친구들도 좋고, 다 좋아요! 음, 올리! 너 지금 정말 행복해 보여! 행복해요? 그래! 날씨가 좋아서 기분 좋고, 예쁜 꽃을 발견해서 기쁘고, 친구들을 만나서 즐겁고! 이렇게 퍽 차오르는 따스한 기분이 다 행복이지! 행복? 행복! 맞아요! 저 엄청 행복해요! 그럴 땐, 기분이 활활 난내는다 샴푸가 최고지! 간질간질! 간지러워요! 영차! 올리, 네가 웃으면 나도 기분이 좋아져! 이건 어때? 어? 어? 이게 뭐예요? 하하하하! 뚤루랄라! 기분 좋아! 신나게! 룰루랄라! 기분 좋은 날! 따뜻한 해님 좋아! 작고 예쁜 꽃 좋아! 내 친구들 너무 좋아! 마음이 살랑살랑! 얼굴에 웃음 가득! 내 기분 월월 날아! 뚤루랄라! 기분 좋아! 너의 미소가 좋아! 너의 웃음도 좋아! 행복해! 너무 행복해! 마음이 두근두근! 가슴이 콩닥콩닥! 행복해! 너무 행복해! 룰루랄라! 기분 좋아! 신나게! 룰루랄라! 기분 좋은 날! 짜잔! 자, 선물! 우와! 이게 뭐예요? 어? 기분이 좋을 때 행복할 때! 마음껏 웃으면서 흔들어 봐! 그럼 어떻게 되는데요? 기분이 더 좋아지나요? 그건 올리가 한 번 직접 해보렴! 덕분에 기분이 더 좋아졌어요! 나도! 덕분에 기분이 더 좋아졌어요! 랄랄랄랄라! 랄랄랄라! 신난다! 신난다! 나 좀 봐봐! 빨리! 나 좀 봐봐! 빨리! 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 저게 뭐지? 저게 뭐지? 어? 어? 아? 울리! 울리 안녕! 얘들아! 어? 그게 뭐야? 어? 울리! 재밌어 보인다! 우리도 같이 할래! 그래, 좋아! 둘이 완전 잘 맞는데? 너무 재밌어, 올림! 나도~! 너희가 재밌어하니까 나도 행복해! 꽃게 사장님 말대로 행복은 나눌수록 더 커지나봐! 이거 완전 마법 같잖아! 우리 신나게 춤추자! 올리 윌리엄 디디 리리 리리 꼬 그리고 꽃게 사장님! 아기 상어, 오늘 기분이 어때? 아기 상어, 봐봐! 아기 상어, 그거 Else 어르신 como 어떤 기분이어도 괜찮아 너의 기분을 말해봐 기분이 어때 기분이 어때 즐거워 화가 나 속상해 안녕 오늘은 기분이 어때 화가 나 화가 나 왜? 죽 부서진 장난감 나는 화가 나 어떤 기분이어도 괜찮아 너의 기분을 말해봐 기분이 어때 기분이 어때 즐거워 화가 나 속상해 안녕 오늘은 기분이 어때 속상해 속상해 주룩주룩 소나기 나는 속상해 어떤 기분이어도 괜찮아 너의 기분을 말해봐 기분이 어때 기분이 어때 즐거워 화가 나 속상해 유튜브에서 아기 상어 올리를 검색해주세요 유튜브에서 아기 상어 올리를 검색해주세요 로는 직접 제공을 말해야 되세요 어떤 기분이 대단하지 않는다 어떻게 생각하는지 어떻게 생각해 당신의 마음을 말해봅시길